맞았어. 의원님 맞았어. 경찰들 뭐하는 거야? 계란 던졌어. 경찰들 뭐하는 거냐고? 계란 던졌어. 확인해봐. 계란 던졌어. 의원님 맞았어. 제대로 맞았어. 경찰들 빨리 확인해봐요. 경찰은 빨리 확인해라. 화장실 내라고. 빨리 확인하세요. 윤석열을 파면하라! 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 이런 식의 윤석열을 파면하라! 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 이런 식 박정수 윤석열을 파면하라! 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 신경원을 끌어들여라! 이게 바로 윤석열을 지키려는 대한민국입니다. 경찰! 대한민국 경찰이 누구의 경찰이었는지 걱정하지 마십시오. 마지막에 정말 제발 기다리겠습니다. 추경호는 끌어들여라! 경찰을 파면하라! 추경호는 끌어들여라! 즉각 윤석열을 파면하라! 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 헌재는 즉각 윤석열을 파면하라! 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 자, 더불어민주당 분할격 마치겠습니다. 추경호를 끌어들여라! 추경호! 끌어들여라! 추경호를 끌어들여라! 기관이 개혁이 달걀을 던져서 맞춰놓을 수 있게 달걀이 아니고 못하겠습니다. 이 폭력적 사태에 대해서 경찰을 은행을 개혁한다고 하십시오. 판단해보십시오. 은행법입니다. 영상실을 찾는 영상실을 추경호! 공부하십시오. 계란 던졌어. 현행범이잖아, 현행범. 이건 맞은 거야. 그때는 이건 맞았어. 솔직히 정말 개인적으로 너무 아픕니다. 이게 가까이에서 맞았으면 괜찮을지 모르는데 이거는 찐계란인가요? 혹시? 찐계란이 그러니까 계란이 터지는 건 괜찮은데 이 찐계란이 너무 아파요. 제가 이거는 정말 민주주의 사회에서 있어서는 안 되는 일이라고 생각합니다. 반드시 범인을 찾아주시기를 경찰들에게도 당부드리고요. 저도 개인적으로 고발 조치하도록 하겠습니다.